올여름 평균기온이 평년보다 높고 비도 더 많이 내린 것으로 나타났습니다. 기상청이 올여름철 기후를 분석한 결과 평균기온은 24.71도로 평년보다 1도 높았습니다. 특히 6월부터 8월까지 여름철 적달보도 평년보다 높았는데 이는 지난 1973년 이후 세 번째입니다. 또 폭염일수는 13.9일, 열대야일수는 8.1일로 평년보다 많았습니다. 여름철 전국 평균 강수량은 1,018.5mm로 평년보다 291.2mm 더 내렸으며 특히 장마철에는 660.2mm가 내려 1973년 이래 세 번째로 많았습니다.